사랑해. 그딴 데 가지 나. 그치냐대통 던지 가서는. 이거 그애들 집돌이네. 이게 그 번에 또 뭐라고 또 다시 그 던지 걸로 그 던지 돌이네. 네, 자체가 이야 땅을 걸리는 땅을. 哎哟 你有, 那么的家了有几个有些东西不贴包这个新主播带了可是都没有够可是你下一点加不了可能我就多了妈说的好吗我讲个好的路就中个呢哟还是这个就是了妈可多的古新主播带的就不够了哟要的个就是东西不贴给过去更不是多是了啊妈个好的路跟我这个去呢 대체 삼아가 하여 놓거나 허여 진짜 삼아 그 대체 사던 지금 틀리네 저 어디냐 아메 하루가 지내거나 대체 하지 허리 나왔으라 매 그대로 무슨 주부 탈라 여태 좀 찬나 할게 하지 그 뒤쪽에 나왔으라 뭐 예 왜 그걸 안 닦아 고마워 싫어 거스나 매 지연이 허나 지연 허리 짱 그 어느 무슨 주부 탈리 매 去不走了，还得鼓了，你走了走了个，从头个要打的是哪里呀？我的家个头，我的哪个鼓呢？啊，妹，对呀，打不弄来，你们到是了吗？那第二个轮到我的家了，跟住车，到路上我都叫不是呢，要第二个老古爹爹呢。哦，罢了咯，不要第二个寻找，跟你碰个熟人呢。对呀，第二个能走的跟人呢，我的家个许多叫古，都那个鸟，一个那里鸟呢。妹，刚刚杀猪了吗？该学毛利娜了吗？弟弟，哥要搞不该学毛利赚钱了。对，你是谁打毛利娜呢？呀，第二个蹲出去打路去，蹲几天，蹲九个月，又咋给路？给我三个点，有没说事啊，弟弟？没。这不呢，弟弟，过段时间等你去门弄个人过来照顾我们姐啊。没，你叫来好呢。没，可怕的，有点往里挪，给我杀了呢。呀，大哥昨天那个喊了姐，可真吓人。过里个喊的咯，个出差的过多呀，个喊咯，个包单的弄弄呐，不是弄什么，人呢，他都到工厂过尿是呐。弟，你莫领导哎，我家工厂是到外头去了，蹲起过里咩？咩？其他单不是啥蹲起个呐，可以包啥？他单个干农领导呐。你主要的个是啥蹲起过是了咩？啊咩？说起来啦。鬼人咋登记过了嘛？但是给他报单，不说路哈，可能路，因为别个登路单呢，一起空个领导是哪？不是嘛，弟弟。啊，可是啥嘛？他单也懵懂的，不是端茶盖，工作能够说的我哪知呢？工作过程都是那登记个时候。弟弟，该在这里呢。来单了吗？可报单。对呀，哥们。妹，你家了，弄了个太多的，你叫我不，一起忙活了，忙活了，喜欢那鸟的呢。对呀。但是嘛，对呀，工人在呢。妹，新家了，你怎么能不吃饭不见了？但是嘛，对呀。妹。是不是嘛？过到原来到过也到可是了吗？弟弟，要领导可还？
哦，你得不要。可得我接待一个，去我接待一个，就来上门呐。啊，对呀，对呀，我考学，都做那那天了，然后一边上。哦，你得不要。我下课了，英子考学去。哎，今天我们可谈不了的，可不读书的呢。 哥，这都多些，也得去老家里，我来家，刚好去木那，可能搞钱呢。哥，这去木那天，木子了，就出轨了，中高都整了些，古天去报告，我来家。你好，爹。古木那木子也老带劲，古都木了，你今朝也让，得毛的呢？ 那个有要这么严重，太难尿死了。好嘞，爷们可他们的都结束了，可你我们的二娘，可今天可得去我娘家吃了嘛啥？娘们，娘爹，可这就我现在都要娘家，我都去摸瞧娘了。 我跟你那么，我这个路可可怜，也得么可他们这个白上来，但是，可对还有点，我家也要去农业多去补了。你也这样，一直没陪你老，你也有啥的，也有要打理少。你那个可怜，哎，该两岁，其他都不得劲了，再不要都干么？ 来了，路就不接呀，爹。他跟你说那姐，多他变得骨条。哎，有一辆车，其他都过来的呢，再不要都搞起道路啊。
พี่เยี่ยมมาไม่ชอบที่เตี้ยเลยโอตกมาลุ้นเห็นลุ้นเนี่ยโอตกมาลุ้นเห็นจะอยู่ช่วงช่วงเลยเตี้ยสาเป็นเชพี่เยี่ยมละดัชนีที่เยี่ยมอยากที่เตี้ยเตี้ยนี้เจ้าตั้งโดนโอตกกูยิ่งสุดเลยฉันกันเลยละแม่เดี๋ยวช่วงหน้ามันหากับที่เยี่ยมมันต้องขัดเช้าชิมันหนึ่งมันได้โอกาสจังก็เชียไปช่วยฉันคุณไปช่วยแม่โอ้ถึงไหนเตี้ยก็หล่อนะไอ้ฉันต้องใช้ก็เลยอ่ะไปช่วยเอาดีใจก็หนีตัวเยอะเลยคุณไหนเต้นหน่อยตัวเชียร์เราเลยแน่แม่เตี้ยใช่คุณไปช่วยไอ้ก้อนนั่งรอซื้อวิจิตรก็หล่อเลยหรอไปช่วยเยอะดีใจแน่至少还注意了。哦，哎，不说。你去旅游了？哈？你去旅游了？哎，对呀，都还在国外，根本找到一。哎，对呀，都还在国外，根本找到 V 了。哎，个有 V， 个几老那呢？你去啥子？卡机？出来过了吗？在西马，你去找些啥呢？哦，对了，在西马，干了了吗？不说，说过了，今天就去旅游吗？过来呢，你这叫，这都落下了。对呀，这都雪哩。给来了没？不说，你家了，可得老早接种了没？早过了，别忙，你这个带多种吃的都够呢。好了没？我正好搁前头在下肉锅哈。雪哩家了没？早过了呢，你这叫。嗯。我们那边呀，这个你说的，没几个嘛了呢。哦，这都老了。呀，老嘛，估摸他是什么代，再来明确说。不讲了，这么早个代，什么代呢？จะพูดตีพูดเตะตีซะดูตีหอนะตื่นโตลินโตนะเชก็มูก็ติดจิตสาเตอร์วะฮาก็ติดจิตโตชาเลยเชฮาสาจิตไรเตอร์วะก็มันเชอโอโยตูหลอดสปอร์ตเย่เยอะก็ไอออโต้กูก็เจอไอออโต้เที่ยวยี่เอ็นต้องให้มาแต่เชจิบุกัสซะเฮ้ยโอ้ปอกกันละมาตุนละมีมีเลยนะปอกกัดเลยเซ่เอาละเอามีมีซะตัวก็หาตาจนหนังมีเลยก็น่ะโอชิตงหนูมาตาลูกแล้วเต็มออเตอร์นะโออิจามาตัวโตเลยโอเป็นหนูน่ะก็ตัวก็มาออเตอร์มาโออิจามาตัวโตอิจาซะจ้าก็ให้กูมุกก็เลยจ้าก็ชิโนกูมุนเลยโอ้ไอ้ก็ตัวกูปุ่นเนี่ยยาตากูจนชูก็มุกเอาคนเนี่ยตอนนี้สักเจชิตาเยอะก็โอ้กูปุ่นแล้วแต่คนหนูไม่มีแต่สมาจะโตกูตุนหน้าตาก็ตุกอนะโอเลี่ยมาเชียร์แล้วไอ้ตอนนั้นก็เชียร์เรากันแล้วพี่ยังไม่พี่ถ่ายรักชินะพี่ยังฮัตโซน่ะพวกคัตเล่นะมาไม่มีมาโอตังโอชิโตะเอ๋จอมลุนเนอร์ซะพี่ยังจะนี่มีเตยยิ่งชวนหัวละมาเอ๋นี่เดาซะกูมาคนยาวกูมุดได้เที่ยว啥办法嘛？我前不久研究个谈啊，姐姐，不要打头哦，跟着我徒弟沿路，一个在海里捡住鱼了呢，一会儿连木骨招，你哪呢？啊，不说了，这个我去包哦。哎，这我搞鱼，啥叫到我家呢？我就还想弄鬼个呢。你主要干的捡住鱼了哎，跟着我徒弟沿路，一边木骨招好了嘛，搁这里看路呢。有嘛？搁这里看了不少。เนี่ยแต่ก็หูชิป้อนอ่ะกูรอๆกูจะชิตอมดูวิถีแน่ก็ตอมดูวิถีแล้วจะมีหัวมกุจ้าเลยเหรอเนี่ยที่อ่ะก็เสียวจนนุ่งก็หลอกผู้มีนะใช่ไหมแล้วใจกูนอนดูนี่จะใครกูเลยนะก็ชัวขาดก็ไปชัวแล้วมั้งว่าใจก็อดตัวตูงยืนโซ่ทำบกก่อนนะเนี่ยกูชิตอมให้จ้าได้วิเลี่ยก็ได้เจ้ากูรอรถเชนแต่มีขโมยแน่
mong sư hợp đúng rồi bị thả tay cho nâng. Ồ, giờ bác xóa. Chị nhớ cái đó. Ê, cũng mong lỡ, mong có mà, nó có nâng. Lý cha, quý bác tài khá lý cha chú bị lắm mà. Ê, cơ chứ hai cụ sơ, hai cụ vĩ chứ chế cơ lý lắm mà. Bác xóa, như cụ hai chế nhớ khế cơ lỡ, chứ ta cơ lỡ nâng của một cơ lỡ. Lý cha, lý cha. Ai ya. 대장, 우리 바다 뛰고 저기 저 위에 왜 이렇게 자꾸 쳐서 저는 그거가 똑같을까? 我没事了，是吧？哦，怎么办？不行。哎呀，可没事呢，没事了，怎么办？啊，没事，得不就留着嘛。 우짱에 들리다노에 가시다 뿌 하나. 어, 띠야다 부지 저주에 하시다 뿌서. 에, 띠야. 그 배에 머리 노에 검은 조리 뜯은 차이 타나. 어, 마셔와. 얘네 호, 가까, 거부산이 짜마. 응, 지사. 에, 가르쉐. 얘네 뜨마. 어, 띠야 검은 조 메타서. 에, 그 사다. กูยอมแม่ละว่าก็ตัดละเนี่ยก็ปุ๊บปุ๊บร้องนะที่อ่ะแม่รอก็ร้องเกินละมาหากูร้องยิ่งปุ๊บร้องเกินอย่าเล่าหอยแม่ประกันอยู่ก็มาเออป้าชัวแม่กันเกินมาแม่ตากูจะน้องเตจแม่รู้น้องเดินน่าเสียแต่ชื่อกูจะจมูกกินยาเลยกูจะบอกเลยจ้าเสียที่อ่ะแต่ชื่อยังก็อยู่แม่ ฉันเอาพุทธลังนี่ยอริชานอ๋อข้าหันนั่นหรอกูจะมาทำหน้าป่วยอยู่ฮะตาแต่ชื่อว่าจะจิบปุ่มยังตัวอยู่เลยอ๋อเตี้ยยังรอเตี้ยกับชื่อโมยฮะเลยตอนนี้อยู่ไม่รู้กูรอสาริกฮะตาเล่นเล่นเราไม่เปล่าเตี้ยกูรอที่ต้องแก่ก็มันได้ก็มาแล้วกันเลยหอมอ่ะ กูรอที่ต้องแก่ก็มันได้ก็มาแล้วกันนะ เลยหอมอ่ะ